รัตนตรัยสัจ ขอน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระครูตันติกิจจานุยุต เจ้าวัดวัดกลาง เจ้าคณะตำบลหนองหลวงด้วยความเคารพ กราบขอความเจริญในธรรม จงมีแด่พ่อแม่ออกที่ได้มาทำบุญในวันออกพรรษามื้อนี้ บอกล่วงหน้า บ่หลายกว่าทุกครั้ง เพราะอาจจะบ่มีโอกาสเว้าอีก ให้เตรียมตัวไว้อยู่ ก็หลายกว่าทุกครั้ง แต่ก็บ่หลาย ก็มื้อนี้เป็นวันแรม 1 ค่ำเดือน 11 เป็นวันเทโวโรหณะ พระเจ้าเสด็จลงจากดาวดึงส์ สอง เป็นวันออกพรรษา คนส่วนหลายว่าเมื่อวานนี้ออกพรรษา บ่แม่น เพราะว่าถ้าวันออกพรรษา แสดงว่าไปไสได้เมื่อวานนี้ เพราะว่าวันสุดท้ายของจำพรรษาของภิกษุคือขึ้น 15 ค่ำเดือน 11 ยังเป็นวันเข้าพรรษาอยู่เมื่อวานนี้ มื้อนี้เป็นวันออกพรรษา หลังจากนี้พระเจ้าก็อนุญาตให้พระภิกษุเนี่ยเดินทางไปไสก็ได้ แต่ก่อนบ่ได้เนี่ยต้องอยู่ในวัด 3 เดือน ยกเว้นมีธุระ ไปได้แค่ 7 มื้อ แต่หลังจากนี้เพิ่นก็สิอนุญาตให้ภิกษุไปแสวงหาจีวรในสมัยนั้น เพื่อจะมาทำผ้าจีวร แล้วก็ทำกฐินใน 1 เดือน ก็อนุญาตให้ไปหาได้ใน 1 เดือนนี้ วันแรม 1 ค่ำเดือน 11 มื้อนี้เนี่ย ย้อนหลังไปเมื่อ 2500 ประมาณพรรษาที่ 7 7 บวก 68 ก็เป็น 2575 เนาะ ประมาณนี้แหละ เมื่อ 2575 ที่ผ่านมา พระเจ้าไปจำพรรษาที่ดาวดึงส์ 3 เดือนเลย และเพิ่นก็อยู่ในนั้น 3 เดือน 3 เดือนในโลกมนุษย์นะ แต่ในดาวดึงส์น่ะ 6 นาทีครึ่ง ไปคำนวณแล้วประมาณ 6 นาทีครึ่ง ถ้าในสวรรค์ประมาณนี้ อ่ะ ตีไปสัก 7 นาทีนะ บ่เกินนี้ ถ้าในโลกมนุษย์ก็ 90 วัน 100 ปีของเฮาเนี่ย ในสวรรค์ดาวดึงส์เนี่ย แค่วันเดียวเด้ ยาคู 54 ปีก็ 12 ชั่วโมงหนึ่งเด้ ถ้าเทียบ แต่เฮาอยู่จักปีวะ ไปคำนวณเอา ถ้าเฮาอยากจะอยู่ 1 วันก็ต้อง 100 ปีเด้ จึงจะเท่ากับ 1 มื้อในสวรรค์ดาวดึงส์ 4,000 ปีทิพย์ อายุของสวรรค์เขา คูณ 100 ก็ 400,000 ปี 400,000 ปีในโลกมนุษย์เนี่ย แต่ก็อาจจะเกินหรืออาจจะบ่ฮอดนะ ฉะนั้น 400,000 ปีคนเฮา อายุของเทวดาในสวรรค์ดาวดึงส์นะ มันยาวกว่านั้นนะ นั่นไอ้ 100 ปีของเฮาน่ะ แค่มื้อเดียวน่ะ เพิ่นเฮ็ดหยังบ่ได้ในสวรรค์น่ะ แป๊บเดียว มื้อหนึ่งน่ะ นั่นแต่เฮาน่ะ ขนาด 50 60 ปี ก็ว่าหลายแล้วในความรู้สึกของเฮา แต่เทวดาน่ะ เขาว่ามนุษย์น่ะ บ่ได้หลาย นิดเดียวนะ อายุแค่ 100 ปี ถ้าเกินน้อย แต่ส่วนมากบ่ฮอดเนี่ย แล้วก็ 100 ปีนี่ อายุของคนเฮาลดลงปีหนึ่งเลย 2567 ปีนี้ปี พ.ศ. 2567 ก็ 75 ปีไป บ่เกินนี้ 74 ปีครึ่ง อายุคนเฮา ถ้าผู้ใดอายุ 75 มีบุญเด้ เพราะว่าอยู่เกินอายุของมนุษย์ในยุคนี้ ต่อไปอายุของเฮาจะลดลง ลดลง ประมาณ พ.ศ. ที่ 9,000 เศษ อายุของเฮาก็อยู่แค่ 10 ปีเด้ อีกประมาณ พ.ศ. 9,000 เศษเนี่ย อายุของเฮาจะเหลือแค่ 10 ปีเนี่ย มันคือมันลดลง ลดลงเรื่อยๆ ไง แต่อาจจะบ่ฮอดซ้ำ บางทีก็อาจจะบ่ฮอด 9,000 พ.ศ. 9,000 ก็ได้ แล้วก็คนเฮาตาย 10 ปี แม่ญิง 5 ปีเป็นผัวเป็นเมียก็ได้ มีลูกได้ แม่นบ่ ปัจจุบันรัสเซีย 8 ปีมีลูกได้ ประเทศไทย 10 ปีมีลูกได้ เพราะว่าเขาสำรวจแล้ว แม่ญิงสามารถมีลูกได้อายุ 10 ปี 5 ปีมันบ่ได้ดุลนี่นะ เพราะหยัง เพราะคนเฮาขาดศีลขาดธรรม ที่อายุคนเฮาลดลง เฮาขาดศีลขาดธรรมแหละ มันก็ลดลง ลดลงเรื่อยๆ นั่นที่เฮาอยู่ในยุคของคนมีบุญอยู่เด้ จึงอยู่ได้ถึงเกิน 75 ปี ยาคูจักสิฮอดบ่ฮอด 75 บ่ฮู้กันนะ แต่ว่าก็พยายามทำความดีให้ดีที่สุดเด้ เพราะเฮาบ่ฮู้ว่าอายุเฮาสิเกินอายุของคนปัจจุบันบ่ อันนี้คือเปรียบเทียบอายุของคนกับเทวดานะ พระเจ้าอยู่นั้นแสดงอภิธรรมเจ็ดคัมภีร์ แต่ที่เฮาบ่ค่อยได้สวดกันหรอก สิสวดแค่เรื่องยาคูกุศลธรรมา ที่เฮาสวดปัจจุบันน่ะ สวดตอนเผา บ่แม่นอภิธรรม เราสวดปัจจุบันเป็นมาติกา แต่อภิธรรมก็จะสวด ภาคกลาง หรือสวดในเมืองก็จะสวดกันอภิธรรม เพราะมันจะสูงกว่า แต่สวดแล้วรู้สึกมันจะดีกว่าสวดที่เฮาสวดปัจจุบันนี่ อภิธรรมจะเป็นธรรมะที่สูง แล้วก็มันก็มีศักดิ์ศรีกว่าสวดธรรมดานะ ท่านพระเจ้าทรงแสดงอภิธรรมเจ็ดคัมภีร์แก่แม่ของเพิ่น จนแม่ได้เป็นพระโสดาบัน ก็ถือว่าตอบแทนบุญคุณของแม่นะ ลูกถ้าให้บ่สามารถที่ทำให้พ่อแม่มีศรัทธาต่อพุทธศาสนา มีศีลห้า ศรัทธาต่อพุทธเจ้า พระธรรม พระสงฆ์ แล้วก็มีศีลห้า มีจาคะ มีปัญญานี่ ตอบแทนบ่หมดเด้ ง่ายๆ ถ้าเฮาบ่สามารถที่สอนให้แม่ ทำให้แม่นี่มีศรัทธาต่อพุทธศาสนาได้ เฮาตอบแทนบุญคุณ เป็นหนี้บุญคุณพ่อแม่ หรือเฮาต้องเข้าถึงความเป็นพระโสดาบัน คือเป็นศรัทธาต่อพุทธ พระธรรม พระสงฆ์ มีจาคะ มีปัญญา เฮาก็จะตอบแทนได้ คือถ้าเฮาเป็นพระโสดาบัน ตอบแทนได้ ยาคูคือกัน ถ้ายาคูบ่สามารถที่จะให้พ่อแม่ ให้พ่อแม่ออกเข้าถึงธรรมสี่ประการ คือเป็นพระโสดาบันได้ ยาคูก็ติดหนี้พ่อออกแม่ออกคือกันได้ ถ้าบ่อยากติดหนี้ ตัวเองต้องพยายามให้เป็นพระโสดาบันให้ได้ ถ้าตัวเองบ่เป็น หรือว่าบ่เป็นก็ตาม แต่พยายามให้เป็น ก็ยังดีกว่าที่บ่อยากเป็นนะ ฉะนั้นยาคูนี่ ถ้าบ่เข้าถึงความเป็นพระโสดาบันก็ติดหนี้พ่อแม่ออกคือกันเด้ ติดหนี้เรื่องนี้แหละนะ ฉะนั้นอยากให้เฮาเข้าถึงความเป็นพระโสดาบัน หรือว่ายาคูก็ต้องเข้าด้วย จึงจะถือว่าตอบแทนบุญคุณซึ่งกันและกันหมด นั้นพระเจ้าจึงตอบแทนบุญคุณของแม่เพิ่นหมดเด้ เพราะสอนให้แม่เป็นพระโสดาบัน หลังจากสอนเสร็จแล้ว มื้อนี้เพิ่นก็ภาวนาออกพรรษาเมื่อวานนี้แล้ว ภาวนากับตัวเองนี่พระเจ้า ว่าข้าพเจ้าเฮ็ดหยังมา เฮ็ดบ่ดีมาก็ให้เตือน คือพระเจ้าจะภาวนาตัวเอง แต่ถ้าอยู่กับคณะสงฆ์พระเจ้าจะเว้าต่อพระสงฆ์ว่า พระภิกษุรูปใด สารีบุตร โมคคัลลานะ พระสงฆ์ พวกเธอยังเห็นพระพุทธเจ้า ที่พวกเธอจะสมควรบอกกล่าวบ่ อันนี้พระเจ้ากล้าเว้าเลยว่า บอกมาโลดว่าข้อยเฮ็ดบ่ดีแนวใด ให้พระสงฆ์ยังมีความสงสัยบ่ในตัวตถาคตในเรื่องความบ่ดี เฮาต้องนึกถึงคำนี้เด้อ โอ้ พระเจ้านี่กล้าเว้า คือหมายความว่า พระสงฆ์สอนพระเจ้าได้ บอกเตือนได้ นี่คือระดับพระเจ้า แต่เฮาล่ะ เจ้าเฮ็ดนั่นนั่นนี่ บ่พอใจแม่นบ่ แต่เฮา แต่แม่นแต่เฮา แต่พระเจ้าเพิ่นกล้าเว้าเลย เจ้ายังสงสัยพระเจ้าหม่องใด คณะสงฆ์ ก็บ่มีผู้ใดกล้า เพราะพระเจ้าบ่มีเรื่องที่บุคคลที่จะเว้าแล้ว แต่เพิ่นก็ยังเว้านะ เป็นการสอนเฮาว่า ในเมื่อผู้อื่นบอกเฮา เตือนเฮา เฮาต้องฟัง นี่พระเจ้ายังกล้าได้เพิ่นส่ำนั้น แต่ว่าแค่มื้อเดียวเลย แค่เมื่อวานนี้ ถ้ายาคูบอกผู้ที่บวชก่อน ยาคูก็ผิดเด้ ฉะนั้นต้องบอกผู้ที่บวชทีหลังจึงถูก แต่เมื่อวานนี้ได้ สามารถที่จะตักเตือนบวชก่อนบวชหลังได้ เมื่อวานนี้เพิ่นสิให้ตักเตือนซึ่งกันและกัน แต่มื้อนี้บ่ได้ หมดสิทธิ์ ยาคูจะหมดสิทธิ์บอกเลยว่า ผู้ที่พรรษาหลายกว่าบวชก่อนนี่ผิด ถือว่าผิด แต่บอกทางอ้อมได้ นั้นแต่เฮาคือกัน อยากให้เฮาประยุกต์เข้าเลย โอ้ เมื่อวานนี้พระภิกษุเพิ่นภาวนาบอกกัน เตือนกัน บอกแนะนำกันว่าบ่ดีจั่งซั้นจั่งซี้ แต่เฮาคือกัน ต้องยอมรับคำบอก คำกล่าว คำเตือนของผู้อื่นได้ เสมือนกับบุคคลอื่นเขาน่ะ สีขุมทรัพย์เด้ ถ้ามีผู้อื่นบอกเฮาน่ะ เตือนเฮาน่ะ แสดงว่าเขา พระเจ้าเปรียบเทียบถึงขั้นว่า นั่นแหละขุมทรัพย์มหาศาลเด้ นั่นแหละ เมื่อผู้อื่นติเฮา เว้าเฮาบ่ดี จริงบ่จริงก็ตาม ให้เฮายอมรับ แล้วมาปรับปรุงตัวเองนะ เพราะผู้อื่นปรับปรุงเฮาบ่ได้แล้ว เฮาต้องปรับปรุงตัวเอง นี่คือสาระสำคัญ แต่จะเว้าหลายกว่านี้นะ ฉะนั้นเมื่อพระเจ้าภาวนาเสร็จ เพิ่นก็เสด็จลงมานี่เด้ จากสวรรค์ดาวดึงส์ คนถ้าตั้ง 3 เดือนได้ไปถ้าอยู่ที่เมืองสังกัสสนครนะ 3 เดือนนะ ตากแดดตากฝนอยู่หั่นน่ะ เพราะว่าพระเจ้าหนีไปเด้ บ่ลงมาจักเทื่อ ไปไสน้อ คือลูกน้อยล่ะ แม่ไปไส พ่อไปไสก็คิดฮอดแล้วเนาะ ป๊าด 3 เดือนมันคือดนแท้ ก็เตรียมตัวถ้าหม่องนั้นละ หม่องพระเจ้าเสด็จลงมาละ ถ้าตากแดดก็ยอมเด้ ยอม บ่อยากพ้อพระพุทธเจ้านะ เพราะเพิ่นไปอยู่ดนขนาดตั้ง 3 เดือน ก็เมื่อเพิ่นเสด็จลงมามื้อนี้ ก็สิพากันทำบุญตักบาตรในมื้อนี้ โดยเฉพาะที่อุทัยธานีเนี่ย เขาภิกษุที่ย่างลงจากภูเขางาม มีที่เดียวเลยที่เขาเฮ็ดได้งาม แต่เฮาบ่ค่อยเฮ็ดงาม แต่ในกรุงเทพฯเขาเฮ็ดทุกวัดเด้ มื้อนี้ทำบุญตักบาตรนะ สะออนเขานะมื้อนี้ แต่เฮาบัดบ่เฮ็ด บ่ค่อยอนุรักษ์ไว้ แต่วัดโพธิ์ศรีเฮ็ดเมื่อวานนี้นะ แต่เฮ็ดก่อนเพื่อความสะดวก แต่ที่จริงแล้วมื้อนี้งานทำบุญตักบาตร เฮาจะนึกถึง โอ้ มื้อนี้นะ เวลาเฮาทำบุญตักบาตรเมื่อกี้นี่ก็คิดว่าพุทธเจ้าเสด็จลงมาจากสวรรค์ดาวดึงส์ แล้วก็เฮาก็ได้มีโอกาสใส่บาตรนี่ วันนี้สำคัญถึงขนาดนรกเปิด ประมาณแค่สายฟ้าแลบเนี่ยแป๊บเดียว แต่ว่าคนก็ดีใจนะ ขนาดแป๊บเดียวเนี่ย มนุษย์เห็นกัน สัตว์นรกกับมนุษย์จะเห็นกันนะ คือมันแป๊บเดียวก็ตามนะ เพิ่นเอิ้นวันพระเจ้าเปิดโลกนะ นั่นแต่เฮาเมื่อถึงมื้อนี้วันแรม 1 ค่ำเดือน 11 ก็ระลึกถึงสิ่งพระเจ้าเสด็จลงมาจากเทวโลกนะ เพิ่นได้เสด็จลงมา แล้วก็โปรดเฮานะ แต่มื้อนี้ทุกวัด แต่เฮาบ่ค่อยเฮ็ด บ่ค่อยนิยมแต่ในวัด บ่คือภาคกลาง โดยเฉพาะในกรุงเทพฯ เขาเฮ็ดทุกวัดเลยในมื้อนี้นะ ทำบุญระลึกถึงวันที่พระเจ้าทรงเสด็จลงมา เป็นวันสำคัญอีกวันหนึ่งนะ เพราะว่าพระเจ้าเพิ่นเสด็จจากสวรรค์ลงมา หลังจากเพิ่นโปรดแม่เพิ่นแล้วนะ นั่นที่เฮาก็ต้องให้ความสำคัญพอสมควรในวันนี้นะ นึกถึงสมัยนั้นเนาะ พระเจ้าเพิ่นได้ทำหน้าที่ความเป็นลูกครบสมบูรณ์แล้วนะ นั่นถ้าเฮาอยากทำหน้าที่สมบูรณ์ ก็ต้องให้พ่อแม่เป็นพระโสดาบันเท่านั้น หรือว่าเฮาต้องเป็นเอง ถ้าเฮาบ่เป็นนี่ เป็นหนี้บุญคุณซึ่งกันและกันนะ มาระลึกถึง ก็ในสมัยนั้นเฮาก็พากันทำ แล้วก็เปรียบเทียบเสมือนกับเฮาได้ใส่บาตรพุทธเจ้า และใส่บาตรกับพระภิกษุสามเณรนะ นั่นคือในความหมายของวันมื้อนี้ วันที่พระเจ้าเสด็จลงจากสวรรค์ เป็นวันสำคัญที่สาวพุทธให้เฮาควรที่จะน้อมไประลึกถึงสมัยพระเจ้า ระลึกถึง นั่นคือผู้บุคคลที่เขามีความดี เฮาได้ระลึกถึงพระเจ้าก็สิเป็นคติอยู่ในจิตในใจเฮา เมื่อภาพความดีอยู่ในจิตในใจเฮาแล้ว เฮาก็จะมีแต่ความสุขความเจริญเลยนะ ในเวลาจากนี้ไปนะ เฮา 3 เดือนเป็นการเข้าวัด แต่ว่าหลายๆ ท่าน หลายๆ คนก็บ่ได้อยู่แค่ 3 เดือนเลย เข้ามาวัดตลอดทั้ง 12 เดือน ถ้าเข้าแค่ 3 เดือนเนี่ย 9 เดือน ขาดทุนได้ 3 เดือน สิหลายส่ำใดก็ตาม แต่อีก 9 เดือนถ้าบ่เต็มที่ก็ถือว่าขาดทุน เพราะว่าเฮา ชีวิตของคนเฮาเกิดมาแล้ว มันบ่ได้ยืนยาวนะ 2-3 ปีนะกูเนี่ย หมู่พวกไปแบบบ่คาดสิไป เมื่อกี้นี่ก็นาคหลวง เป็นพระเจ้าแผ่นดินบวชให้เนี่ย นาคหลวงพระเจ้าแผ่นดินบวชให้ อายุแค่ 22 23 เป็นนาคหลวงแค่ 3-4 ปี อยู่ดีๆ ก็เป็น เขาบอกว่าเป็นหยัง หัวใจล้มเหลว เอ้า คือแข็งแรงอยู่ เขาก็งงเลย แต่ไปตรวจที่โรงพยาบาล ตำรวจบอกเป็นหัวใจล้มเหลว เบิ่งแล้วบ่น่าเป็นนะ นั่นก็เลยตกใจ เอ้า อิหยังบ่เห็นกันบ่โดน คือไปล่ะ ตกใจนะ เพราะว่าเสียดายเพิ่นเก่งนะ เป็นเณร สอบได้ประโยค 9 เก่ง เป็นเณร ก็ได้คุยกัน คิดเบิ่งตกใจเลยนะ พอรู้จักกัน เฮาต้องตกใจแล้ว อันนี้คือมันคาดบ่ถึงเลย ก็จะถามว่าคือเป็น คือมรณภาพ ก็บอกว่ากะทันหันว่า อยู่ดีๆ นะ ทั้งที่แข็งแรงอยู่ในก่อนหน้านี้ ก็เลยนึกถึงตัวเองเลยบอก นั้นเฮาอย่าประมาท ถึงเฮาจะตอนนี้แข็งแรงก็ตาม ไม่ยังพูดกัน มันบ่แน่เลย อาจจะเป็นมื้อสุดท้ายของเฮาแล้วมีก็ได้เลย นั่นก็หลาย เจอหลายครั้งแล้วนะ เห็นหมู่พวกเป็นแล้วก็ นั่นเห็นเขาแข็งแรง ที่เห็นผ่านมาที่ไป ก็เลยนึกถึง เฮาเด้อาจจะเป็นมื้อสุดท้ายของเฮาก็ได้นะ มันบ่แน่นะ ชีวิตของเฮา แข็งแรงก็ยังไปได้นะ นักฟุตบอลแข็งแรงส่ำใดก็ยังไป ฉะนั้นแต่เฮาบ่ฮู้หรอกว่าจักสิเกิดหยังขึ้น ในแต่ละมื้อบางทีเฮาอาจจะอยู่มื้อนี้ หรืออาจจะมาฮอดมื้ออื่นก็ได้ นั้นเฮาต้องนึกถึงสิ่งนี้ เพราะพระเจ้าให้เฮาพิจารณาอยู่ตลอดว่ามันบ่แน่นอนชีวิตของเฮานะ แต่ว่าที่แน่นอนคือเฮามีโอกาสได้สร้างคุณงามความดีแล้ว ตอนนี้มีโอกาส เฮาบ่ต้องรอให้ผู้อื่นพาไปเลย เพราะอันนี้ครูไปย่างธุดงค์เนี่ย บางคนฮ้องไห้ บ่มีโอกาส บ่เคยเห็นพระเป็น 400-500 แล้วก็บ่มีโอกาสที่อยากย่าง ก็ดีใจนะ เสียดายที่ผ่านมาบ่มีโอกาสแบบนี้ นั่นที่เฮากันนะ ถ้าเฮา ความดีของเฮามันเฮ็ดน้อย เฮาจะเสียดายเด้ โอ้ย เสียดาย เฒ่าแล้ว ไปไสบ่ได้ บ่คือเก่า บ่มีแฮงคือเก่า เห็นแต่ผู้อื่นเขาทำความดีได้ เฮาจะเสียดายเด้ เพราะว่าเฮามีความดีอย่างน้อย แต่ถ้าเฮามีความดีหลายแล้ว ความดีเฮาหลายเด้ เมื่อเฮามีเงินน่ะ บ่มีปัญหา อยากเฮ็ดหยังก็ได้ แต่เฮามีเงินหลาย คือเป็นหมื่นเป็นแสนล้านแล้ว เฮาสิเฮ็ดหยังก็ได้ แต่เฮามีเงินหลายแม่นบ่ แต่ว่าถึงสิมีเงินหลายก็ตาม ถ้าบุญบ่ฮอด เห็นบ่ เขามีเงินเป็นหมื่นเป็นแสน อันดับหนึ่งของประเทศไทย เจ้าของกระทิงแดง แต่ก่อนเจ้าของเซเว่น มีเงินประมาณล้าน ล้าน ล้านเด้ บ่แม่นล้านบาทเด้ ล้าน ล้านพุ้นเด้นะ มีเงินหลายปานนั้นนะ แต่เขาก็บ่มีโอกาสที่ใช้เงินหลายปานนั้นเด้ นั่นมีบุญก็คือกับบ่มีบุญ แล้วว่าเศรษฐีอันดับหนึ่งของโลก มีเงินประมาณ 3 ล้านล้าน เขาก็บ่มีโอกาสใช้เงินหลายปานนั้นเด้ นั่นเบิ่งคือมีบุญนะ แต่เขาบ่สามารถที่จะใช้เงินที่เขามีได้ อย่าคิดว่ามีเงินแล้วสิมีความสุขเด้ สิมีโอกาสได้ใช้ บางคนเสียดายแล้ว โอ้ มีเงินหลาย บ่มีโอกาสได้ใช้ ทั้งที่เฮาน่ะ มีแล้วยังมีโอกาสได้ใช้เนาะ น้อยก็ตาม อาจจะมีโอกาสทำบุญ 5 บาท 10 บาท เฮามีโอกาส แต่บางคนก็มีหลาย เขาบ่มีโอกาสได้ทำ นั่นให้เฮาภูมิใจว่า ถึงเฮาสิมีน้อย แต่เฮาได้ทำ แต่บางคนเขามีหลาย เขาอาจจะบ่คิดอ่านนะ อาจจะบ่คิดคือเฮา บ่มีโอกาสได้ทำคือเฮา นั่นเฮามีโอกาสแล้ว บุญให้มันหลายๆ แล้วเฮาจะมีความรู้สึกว่าเฮามีความสุขเลย บ่ย้านตาย บ่กลัวความตายนะ เพราะเฮามีบุญเต็มที่แล้ว เฮาจะบ่ย้านต่อความตาย เฮาพร้อมที่จะยอมรับสิ่งเหล่านั้น นั้นจึงขอให้เฮาทั้งหลายสร้างบุญไว้หลายๆ และสิ่งเหล่านี้จะเป็นที่พึ่งของเฮาที่แท้จริง บ่มีสิ่งอื่นนอกจากบุญเท่านั้นที่จะเป็นที่พึ่งของเฮาที่แท้จริง นั้นสุดท้ายก็อยากจะย้ำเตือนอีกครั้งหนึ่ง เพื่อความสบายใจของเฮา หนึ่ง ให้เฮาเชื่อว่าโลกหน้ามี ผลแห่งความดีที่เฮาทำมี ถ้าเฮาเชื่อว่าโลกหน้ามี ความดีที่เฮาทำมี เฮาจะเบาใจเด้ ประการที่สอง ถ้าเฮาเชื่อว่าโลกหน้าบ่มีนะ ถ้าเฮาคิดว่ามันบ่มี ผลแห่งกรรมดี กรรมชั่วบ่มี ถ้าเฮาบ่เชื่อ เฮาก็ต้องรักษาตน อย่าไปเฮ็ดให้ผู้อื่นเดือดร้อน ถ้าเฮาเชื่อบ่มีก็อย่าไปทำนะ ถ้าทำแสดงว่าเชื่อว่าโลกหน้ามี ประการที่สาม ถ้าเฮาทำบาปแล้วก็เชื่อว่าทำบาป ถ้าเฮาเฮ็ดบาปแล้วก็เชื่อว่าทำบาปอันนี้ แต่เฮาก็บ่เจาะจงให้ผู้อื่นได้บัดนี้ ทำบาปแล้วก็อย่าไปให้ผู้อื่นเดือดร้อน อันนี้เฮาก็จะมีความเบาใจประการที่สาม และประการที่สี่ ถ้าเฮาทำบาปแล้วก็เชื่อว่าบ่ทำบาปอันนี้ เมื่อกี้นี่เชื่อว่าทำบาปเด้ ทำบาปคือบาป แต่ประการสุดท้ายคือ ถ้าเฮาทำแล้วมันบ่เป็นบาปแบบนี้ เฮาก็ต้องพิจารณาเลยว่าทำบาปแล้วมันบ่แม่น บ่ยอมรับ พิจารณาทั้งสองส่วน คือทั้งตัวเองและผู้อื่นน่ะ ถ้าเฮาทำความชั่วแล้วผู้อื่นเขารู้สึกแนวใด เฮารู้สึกใด ถ้าเฮาความดีแล้ว เฮาทำความดีแล้วผู้อื่นรู้สึกใด เฮารู้สึกใด เฮาพิจารณาทั้งสองส่วนแล้ว เฮามีความบริสุทธิ์บ่ ทั้งบาปทั้งบุญ ทั้งความชั่วความดีต่อบุคคลอื่น หรือว่าความดีความชั่วกับเฮา เมื่อเฮาเชื่อแบบนี้แล้ว เฮาก็ชื่อว่ามีความบริสุทธิ์ และเฮาก็จะมีความเบาใจ นี่คืออยากให้เฮาพิจารณา เฮาจะมีความเบาใจ สบายใจว่าตายไป ไปสวรรค์อย่างแน่นอน สุดท้ายก็ฝากไว้ หนึ่ง ให้เฮามีศรัทธาต่อพระพุทธพระธรรม ที่เฮาสวดมนต์ในอิติปิโส สอง สวากขาโต นึกถึงพระธรรม สาม สุปฏิปันโน นึกถึงความดีของพระสงฆ์ และประการที่สี่ มีศีลที่บริสุทธิ์ ถ้าเฮามีธรรมทั้งสี่ประการนี้ มั่นใจเบาใจได้ว่าตายไปแล้วไปสวรรค์ บ่ตกนรก บ่เป็นเปรต บ่เป็นอสุรกาย บ่เป็นสัตว์เดรัจฉานอย่างแน่นอน เบาใจได้ว่าสู่สวรรค์อย่างแน่นอน และมีศรัทธาคู่กับปัญญา ได้ศรัทธาอย่างเดียวงมงาย ปัญญาดื้อ บ่ฟังผู้ใด คู่กันศรัทธาปัญญา มีปัญญาอย่างเดียวก็บ่ได้ มีศรัทธาอย่างเดียวบ่ได้ ต้องคู่กันศรัทธาปัญญา และมีศีลห้ากับจาคะให้มันเข้ากัน ธรรมที่ว่าไปนี่ เฮาเข้าถึงความเป็นพระโสดาบันแล้วแน่นอน บ่ตกต่ำแล้ว กลับมาก็เป็นคน เป็นเทวดา สุดท้ายก็จะเป็นพระอรหันต์ในที่สุด ฉะนั้นเกิดมาเป็นคนเฮามีเป้าหมายคือความเป็นพระโสดาบัน พระสกิทาคา พระอนาคา และพระอรหันต์ คือเฮาเกิดมานั่งหม่องนี้ เป้าหมายของทุกคนคือบ่เกิด แต่เฮายังบ่มีความรู้สึกแบบนั้น เฮาบุญยังน้อย นั่นก็ขอฝากไว้ธรรมที่ว่าไป เพราะว่าอาจจะบ่ได้มีโอกาสได้คุยกับเฮาอีกหลายเดือน หรือว่าอาจจะมากกว่านั้นก็ได้ ก็ขอฝากไว้ด้วยบุญกุศลที่เฮาทั้งหลายได้ทำมาตั้งแต่ต้น ทั้ง 3 เดือน หรือว่ามากกว่านั้น ก็ขอสิ่งเหล่านี้จงนำให้เฮาทั้งหลายประสบแต่ความสุขความเจริญ เจอแต่เรื่องดีๆ จากนี้ไป เรื่องบ่ดีก็ ถ้าเกิดขึ้นก็ให้มันหมดไป เหมือนกับดับไฟดับเทียน ปุ๊บปั๊บทันที หายปุ๊บปั๊บทันที ความดีก็ให้มันเกิดขึ้นเหมือนกับเปิดไฟติดทันที ก็ขอสิ่งเหล่านี้จงมีแต่นำมาให้แก่เฮาทั้งหลายประสบแต่ความสุขความเจริญในปัจจุบัน ก็ให้ทั้งหลายเฮ็ดหยังก็ตาม เจอแต่สำเร็จ เฮ็ดหยังก็ตาม โดยเฉพาะความดี ประสบแต่ความสุขความเจริญ ด้วยอำนาจแห่งการให้ทาน ด้วยอำนาจแห่งการรักษาศีลและการเจริญภาวนาด้วยกันทุกรูปทุกนามเทอญ